하나님의 말씀은 누가복음 15장 11절에서부터 32절까지의 말씀을 저와 여러분이 한 절씩 교독하겠습니다. 神様の御言葉はルカの福音書15章11節から32節までです。私と皆さんとで交互に読んでいきましょ 누가복음 15장 11절에서 32절 말씀을 교독하겠습니다. う。ルカの福音書15章11節から32節までです。 또 이르시되 어떤 사람에게 두 아들이 있는데 弟が父に、お父さん、私に財産の分け前をくださいと言った。それで父は寝台を2人に分けてやった。 그 후 며칠이 안 되어 둘째 아들이 재물을 다 모아가지고 먼 나라에 가 거기서 호랑방탕하여 그 재산을 낭비하더니 何もかも使い果たした後でその国に大飢饉が起こり、彼は食べることにも困り始めた。 가서 그 나라 백성 중 한 사람에게 붙어 사니 그가 그를 들러 보내어 돼지를 치게 하였는데 彼は豚の食べるイナゴ豆で腹を満たしたいほどであったが、誰一人彼に与えようとはしなかった。 이에 스스로 돌이켜 이르되 내 아버지에게는 양식이 풍족한 품꾼이 얼마나 많은가. 나는 여기서 줄여 죽는구나. 立って父のところに行ってこう言おう。お父さん、私は天に対して罪を犯し、またあなたの前に罪を犯しました。 지금부터는 아버지의 아들이라 일컬음을 감당하지 못하겠나이다. 나를 품꾼의 하나로 보소서 하리라 하고 こうして彼は立ち上がって自分の父のもとに行った。ところがまだ家までは遠かったのに、父親は彼を見つけ、かわいそうに思い、走り寄って彼を抱き口づけした。 아들이 이르되 아버지 내가 하늘과 아버지께 죄를 지었사오니 지금부터는 아버지의 아들이라 일컬음을 감당하지 못하겠나이다 하나 ところが父親はしもべたちに言った。急いで一番良い着物を持ってきてこの子に着せなさい。それから手に指輪をはめさせ、足に靴を履かせなさい。 그리고 살찐 송아지를 끌어다가 잡으라. 우리가 먹고 즐기자. この息子は死んでいたのが生き返り、いなくなっていたのが見つかったのだから。そして彼らは祝宴を始めた。 마다들은 밭에 있다가 들어와 집에 가까이 왔을 때 풍악과 춤추는 소리를 듣고 それでしもべの一人を呼んで、これは一体何事かと尋ねると、 대답하되 당신의 동생이 돌아왔음에 당신의 아버지가 건강한 그를 다시 맞아들이게 됨으로 인하여 살찐 송아지를 잡았나이다 하니 すると兄は怒って家に入ろうともしなかった。それで父が出てきていろいろなだめてみた。 아버지께 대답하여 이르되 내가 여러 해 아버지를 섬겨 명을 어김이 없거늘 내게는 염소 새끼라도 주어 나와 내 벗으로 즐기게 하신 일이 없더니 それなのに遊女に溺れてあなたの寝台を食いつぶして帰ってきたこのあなたの息子のためには肥えた子牛をほふらせなさったのですか。 아버지가 이르되 너는 항상 나와 함께 있으니 내 것이 다 내 것이르되 だがお前の弟は死んでいたのが生き返ってきたのだ。いなくなっていたのが見つかったのだから、喜んで楽しんで喜ぶのは当然ではないか。 아멘. 할렐루야. 감사합니다. 우리 옆에 분에게 인사하겠습니다. 예수는 그리스도십니다. 隣の方と挨拶しましょう。イエスはキリストです。 예수는 살아계십니다. イエスは生きとられます。 5월은 가정의 달로 또 오늘은 어버이날입니다. 5月は家庭の月で、また今週は母の日の主日です。 어린 아이들이 이 꽃을 만들어서 이렇게 어른들에게 이렇게 주는 걸 보면서 참 흐뭇했습니다. 子供たちが花を作って大人たちに配っていて、すごく微笑ましく思いました。 이렇게 어린이들로부터 여러분들 꽃을 받으니까 기분이 좋죠. 子供たちから花をもらって皆さんも嬉しかったと思います。 정말 어머니, 어버이 참 너무 이름만 들어도 참 감동이 드는 단어입니다. 母の日ということで、お母さんお父さん、本当にそう聞くだけで嬉しくなるような言葉です。 부모의 마음을 하나님께서는 하나님의 마음으로 이렇게 표현합니다. 神様は神様の心を親の心、親心として表現しておられます。 물론 하나님의 마음이 다
마음으로 표현될 수는 없습니다. もちろんその親の愛で神様の愛のすべてを表現しきることはできません。 하나님의 그 어마어마한 사랑의 일부분이 부모의 마음을 통해서 나타나게 되는 것입니다. けれどもその神様の愛の一部を親の愛をもって表現し表すことができます。 오늘 본문의 말씀은 아주 유명한 탕자의 비유로서 부모의 마음을 잘 표현한 내용입니다. 今日の本文は非常に有名な聖書で放蕩息子の例えがあります。これをもって親の心をもって神様の愛を表現しています。 근데 실은 비유죠. 例えですね。 부모의 마음이 아니라 하나님의 마음입니다. 親心そのものを意味する内容ではなく、これを通して神様の心を表現しているわけです。 하나님은 얼마만큼 우리를 사랑하신지 神様はどんなに私たちを愛しているのか、 그것을 이 비유를 통해서 알려주십니다. それをこの例えをもって教えてくださっています。 어느 부잣집에 두 아들이 있었습니다. ある裕福な家に2人の息子がいまし 근데 た。 둘째 아들이 아버지한테 찾아와서 이 내 상속을 미리 재산을 달라고 그랬습니다. そのうち次男がお父さんのところにやってきて、自分の遺産を相続する分の遺産を前もってくれというわけです。 유대인들에게는 부모가 살아 있는 동안은 자식한테 재산을 주지 않습니다. ユダヤ人の法則としては、まだ親が生きているのにその遺産を前渡しすることは許されていません。 그런 아들이 이제 아주 잘못된 아들이죠. 아주 못된 아들이죠. なのにそれを破ろうとするわけですから、この次男は非常に悪い息子であるわけです。 그럼에도 불구하고 아들을 이해하고 아버지가 주었습니다. それ 재산을. にもかかわらずお父さんは息子のことを理解して前渡ししました。 우리 한국은 지금 상속 문제 또 부모가 살아있는 동안에 미리 자식들에게 돈을 주고 나면은 나중에 부모가 어림당한다는 이런 얘기가 많이 돌고 있습니다. 現代も相続が問題になっていて、まだ自分が生きているのに子供たちに全部財産を分け与えてしまうと老後に問題があるので、なかなかそういうことはしない風潮になっています。 옛날에 유대인들에게는 상당히 부모를 존경하는 마음이 있었습니다. そしてこの昔のこの時代のユダヤ人は非常に親を敬いました。 그런 시대에 아들이 아버지한테 자기 재산을 달라고 하는 것은 아주 못된 아들이라고 볼 수가 있습니다. そういう時代なのになおさらこの息子が自分の遺産を前もってくれというのは非常に悪いことだと分かります。 그러나 아버지는 아들에게 그 재산을 주었는데 けれどもお父さんは次男に財産を前渡ししました。 가서 얼마 안 돼 다 먼 나라에 가가지고 아주 먼 나라에 가서 다 쓰고 말았습니다. そうしたら遠い国に行って幾日も経たぬうちに全部使い果たしてしまいました。 아주 먼 나라 갔다고 표현했어요. とても遠い国に旅立ったと書いてあります。 그래서 화랑방탕에 다 재산 없앴다. そこで放蕩して湯水のように財産を使ってしまった。 하나님이 아버지가 그 탕자의 아버지가 알았어요, 다. このようになることをきっとお父さんは分かっていたでしょう。 알았지만은 말기질 안 했습니다. 分かっていたんですが止めはしませんでした。 물론 왜 안 맡겼을까요? なぜ止めなかったんでしょうか。 그건 나중에 우리가 이 말씀을 통해서 알 수가 있습니다. それは後から聖書を通して知ることができます。 아버지는 알아요. お父さんは全部分かっていました。 저 아들이 다 그렇게 될 걸 알았어요. この次男が財産をもらっても全部放蕩で使い果たしてしまうと分かっていまし 근데 た。 문제는 아들만 몰랐어요. けれども問題は息子だけにその自覚がなかったことです。 아버지 품을 떠나면 더 잘 될 줄 알았어요. お父さんの元を離れればもっと自由にうまくやれると思いました。 돈 마음껏 쓰면은 정말 행복할 줄 알았어요. 放蕩して好き勝手使えば幸せになれると思っていました。 아니면 그 돈을 가지고 뭘 잘해가지고 크게 부자가 될 줄도 あ 알았어요. るいはこのお金をうまく使ってよりお金持ちになれるかもしれない、そう思っていたかもしれませ 그래서 ん。 나갔던 것이죠. それで父の元を去ったわけです。 근데 영적인 얘기입니다. これは霊的なことを意味します。 인간이 하나님을 떠나는 이유예요. 人間が神様を離れた理由が書いてあります。 하나님을 떠나면은 더 잘 될 줄 알고 神様から離れて自分でやればもっとうまくやれるんじゃないか、 더 행복할 줄 알고 もっと幸せになるんじゃない 내가 か、 하고 싶은 거 다 하면 더 만족할 줄 自 알죠. 分のやりたいように全部やればきっと満足できるはずだ。 그럼 그렇게 될 수가 없다는 것을 알려주는 でも 것입니다. そうなり得ないということを教えています。 하나님과 함께 있을 때는 그 행복을 잘 몰라요. 神様と共にいるときはいざその幸せがよく分かりません。 뭐 재미없는 걸로 생각해요. つまらないように思えます。 그게 착각이죠. でもこれは勘違いです。 하나님을 떠나서 神様の元を離れて 내가 하고 싶은 거 다 自 했는데 分のやりたいように全部やっても 결국은 엄청난 실패가 왔던 結 것입니다. 局はかえって大きな失敗が待っているわけです。 그게 인간의 모습입니다. これが人間の姿です。 하나님 없이 살고 싶다는 것이 자기 교만이에요. 神様なしで自分で生きていくということが傲慢です。 나도 하나님 떠나서 나의 나름대로
내 방식대로 살겠다. 神様を離れて自分のやり方で自分のやりたいように生きるんだ。 그게 인간의 교만이죠. これが人間の傲慢です。 하나님 떠나보니까 평안이 없어요. 神様から離れてみてもいざ平安がありません。 그러니까 대신에 다른 타락으로 그걸 채우려고 합니다. だから何か他の快楽や堕落でそれを満たそうとします。 그게 성경 얘기예요. これが聖書に書いてあることです。 아담과 하와가 하나님을 떠나니까 アダムとエバが神様から離れた結果、 허무해지니까 虚しくなりました。 타락하는 거예요. ですから堕落するわけです。 그게 창세기 6장에 나왔던 그런 엄청난 불행한 일이 そ 벌어진 れ 거죠. が創世記6章の大きな不幸を招きました。 타락하니까 결국은 재앙이 왔어요. 堕落した結果、災いが来ます。 다 돈이 없어졌습니다. お金は全部なくなりました。 한 사람도 자기에게 도움 줄 사람이 없어요. 誰も自分を助けてくれる人はいません。 그래서 살기 위해서 먹고 살기 위해서 일을 찾았는데 그게 돼지 키우는 일이었습니다. なんとか生きていくために仕事を探したんですが、それが豚の世話をする仕事でした。 들에 나가서 돼지를 키우는 畑に出て行って豚の世話をする仕事です。 유대인들에게는 가장 해서는 안 되는 일이 그런 돼지를 키우는 일이었습니다. ユダヤ人にとって一番みすぼらしい汚れた仕事が豚の世話をする仕事でした。 레위기서 11장 7절 8절에 보면은 돼지고기는 먹지도 말고 또 죽은 돼지는 만지지도 말라 부정한 것이다 이렇게 말했습니다. レビ記11章7節から8節を見ると、豚を食べてはならず、また豚の死体には触ってもいけない、なぜなら豚は汚れているからと書いてあります。 근데 죄를 상징하는 것이죠. 그런 どういうことかというと、罪を象徴しているわけです。 추악한 것들을 죄를 접하지 말라는 사인으로 그렇게 말씀한 것이죠. 醜い汚れを意味していて、それには触れてはならないということを意味しています。 근데 지금은 상관이 없습니다만 구약 유대인들에는 그런 법이 있었습니다. もう今は関係ありませんが、当時のユダヤ人にはこのような法律がありました。 추악한 짐승을 만지지도 말라 この 이거죠. 汚れた動物には触ってもいけないと。 너희는 선별된 백성이기 あ 때문에 なた方は清いためだから、 먹는 것도 선별해서 먹고 食べることも清いものを分けて食べないといけない。 일도 선별해서 하라는 仕 뜻이에요. 事も清いことを分けてしないといけない。 그런데 아주 그런 또 먹고 살기 위해서 뭐 다 구별하지 않고 가장 추악한 일까지 하게 됐어요. なのにもう食べて生きるために仕方がなく、こういう汚れた仕事をしないといけない状況にまで追い詰められまし 가장 た。 추악한 일을 하는데도 먹을 수도 없었어요. で、一番汚れた仕事をしているんですが、それでも食べていきません。 17절에 보니까 그 돼지들이 먹는 것도 못 먹게 됐다. 16節を見ると、豚の餌すらも食べられなかった。 그런 이게 16절에 보니까 그가 돼지 먹는 쥐업 열매로 배를 채우고자 하되 주는 자가 없는지라. 彼は豚の食べるイナゴ豆で腹を満たしたいほどであったが、誰一人彼に与えようとはしなかった。 돼지 먹이 열매 식물이었어요. これは豚の食べる野生の植物です。 한번 사진을 보겠습니다. 제가 사진을 한번 준비했습니다. 写真を準備しました。こう 쥐업 い 열매가 うイナゴ豆です。どういうものかというと、 저는 아주 야생 식물이에요. こういう野生植物です。 조그마해요 열매가. 実はとても小さいです。 손바닥 위에 조그마한 열매 있죠. もう手のひらの上に小さな実が乗っていますね。 저걸 먹어가지고 배가 안 불리겠죠. これを食べた程度でお腹は満たされません。 그러니까 굶어 죽게 되는 거예요. だからもう飢え死にそうなわけです。 돼지는 이제 껍질째 다 먹겠죠. 뭐 잎사귀. 豚はもうこの皮も全部食べますけれども、 사람은 그건 먹을 수는 없겠죠. 人はそこまでは食べられませ 그래 ん。 굶어 죽게 되는 거죠. それすらも食べられず飢え死にするような状況です。 그러니까 하나님을 떠난 인간은 결국은 이렇게 엉망이 될 수밖에 없죠. ですから神様から離れた人間は結局めちゃくちゃになるしかありません。 하나님을 잃어버린 이래서 내가 하나님 되겠다는 그 사상이 얼마나 불행하게든지. もう神様を離れて自分で生きていこうというのは不幸な思想です。 이거 사진 그만해요. もう写真はいいです。 뭐 좋지 않은 사진 계속 놔둘 거 없어요. 別に見る必要もないものを長く映す必要もないので、 그래서 이 우상 숭배하는 나라 보면 다 가난하죠. 偶像崇拝する国を見ると全部貧しいです。 네팔에 보면은 가난해요. ネパールも貧しい国です。 불교 시작이 이제 네팔에서 시작한 거예요. 仏教の発祥の地がネパールですが、 석가가 그거에서 태어났어요. 釈迦がネパールで生まれました。 근데 지진 났는데 다 집이 무너졌지 않습니까? それで地震が起きて全部家が崩壊してしまったんです 그 が、 안에 철근이 없어서 그렇다고 もう 그래요. 鉄筋がなかったからです。 그래서 저 사람들은 왜 철근 안 냈을까? それで私たちはなんで家に鉄筋がないのか。 철근이 없어서 못 넣었죠. 鉄筋がないからないわけです。 왜 철근이 없어요? 돈이 なん 없으니까 で 그렇죠. 鉄筋を入れられないんでしょうか。お金もないからです。 가난하니까 뭐 겨우 집 지어서 사는 거예요. 貧しい国だからなんとか家を建ててそこで暮らしているわけです。 그 흔들리니까 다 무너진 そ 거예요. れで地震が来ると全部崩壊してしまう。 10,000명 이상이 죽었을 거예요. 1万人以上が犠牲になったと言われます。 참
우상숭배하고 하나님 떠나면 잘 될 수가 없죠. 神様から離れて偶像崇拝をしてうまくいくはずがありません。 어떤 일을 해도 잘 될 수가 없어요. 何をしてもうまくいきません。 결국 문제가 오게 돼 있어요. 結局は問題が来ます。 잘 되는 수가 없는 것이죠. うまくいくはずがありません。 그게 영원히 변치 않는 진리입니다. これは永遠に変わらない真理です。 하나님 따라면은 우리 잘 된다는 생각 그 자체가 엄청난 잘못된 神 생각입니다. 様から離れて自分でうまくやれるというのはものすごく間違った考えです。 근데 다른 그걸 체험하기 전에는 잘 몰라요. けれどもこれがいざ我が身になってみないとよくわかりません。 문제는 거기에요. 내가 問題はこれです。 그런 고통을 체험하지 못하고는 잘 모른다 이 自 말이에요. 分がいざこういう苦しみを体験しないとわからないわけです。 이 아들이 체험하고사 그때서 이제 아는 거예요. この次男もそうでした。いざ我が身になってそれから分かったわけです。 내가 아버지를 떠나서 하나님을 떠나서는 이렇게 고통을 당하는구나. 私はお父さんの元を離れては神様の元を離れてはいけないんだ。こんなに苦しいんだ。 그게 깨달은 것이 복이에요. それがついに分かったのですが、分かったことが祝福で 내가 す。 왜 이 문제가 왔느냐. なぜ自分にこういう問題があるのか、 그 이유를 발견했다는 것이 그게 복입니다. 理由を発見できたことが幸せで 그 す。 둘째 아들이 그걸 발견했어요. 次男はこれを発見しました。 그리고 18절에 이런 결심을 합니다. そして18節こう決心します。 내가 일어나 아버지께 가서 이르기를 아버지 내가 하늘과 아버지께 죄를 지었사오니 立ってお父さんのところに行ってこう言おう。お父さん、私は天に対して罪を犯し、またあなたの前に罪を犯しました。 이렇게 마음을 결심했어요. このように決心したわけです。 왜 아버지 집에는 이 품꾼들도 마음껏 먹는 집이에요. なぜなら父の家は雇いにすらもパンが有り余っているくらいに豊かです。 나는 거기 아들이었어요. 自分はその家の息子だった。 그때는 그 축복을 몰랐어요. その時はこれがどれほどの祝福かわからなかった。 이게 최고의 행복이라는 것도 こ 몰랐어요. れが最高の祝福だとわからなかった。 아버지 없이 でもお父さんなしで 내가 돈만 가지면 自分でお金さえあれば 내가 주인이 되면 自分が主人になれば 더 행복할 줄 もっ 알았죠. と幸せになれると思っていたわけです。 가장 불행하게 됐습니다. でも一番それが不幸なことだと分かりまし 여기 た。 문제로 왔습니다. 問題だと分かりまし 어떤 た。 사람은 질병으로 올 수도 있어요. ある人はそれが病かもしれない。 어떤 사람은 경제 문제로 올 あ 수도 る 있어요. 人は経済問題かもしれない。 자녀 문제로 올 수도 ある 있어요. いは子供の問題かもしれ 여러 ない。 가지 문제로 온 것이 그게 복이라고요. いろんな形で問題が来るんですが、それで分かることが祝福です。 어떤 사람은 떠났는데도 끝까지 잘 되는 사람도 있어요. ある人は神様の元を離れているのに別段の問題もなくそのまま過ごしていく人もいます。 그게 진짜 재앙이에요. これこそが本当の災いで 그것 す。 보고 부러워하지 마세요. これを見て羨ましく思わないでくだ 그 さい。 사람은 구원받을 수가 없어요. そのような人は救われません。 잘못된 길을 가면은 문제가 와야 당연해요. 間違った道に進んだ時は問題が来てこそ悟ることもできます。 그게 하나님이 사랑을 깨닫게 하는 방법입니다. これは神様の愛を悟るために必要なことです。 하나님께 돌아오는 길이에요. 神様のもとに帰る道です。 그래서 우리가 정말 이게 내가 이제 하나님께 돌아가겠다. 이게 탕자처럼 그런 마음을 가졌던 것이 그게 복입니다. 私たちが放蕩息子のように神様のもとに帰ろう、こう思えたことが本当に幸せなことです。 내가 일어나 아버지께로 가서 立って父のところに行って 이르기를 아버지 내가 하나님과 아버지께 죄를 지었사오니 こう言おう。お父さん、私は天に対して罪を犯し、またあなたの前に罪を犯しました。 근데 그렇게 마음만 먹은 것이 아니라 이 탕자는 결심을 한 대로 행동했습니다. そしてこの息子は決心しただけではなく決心した通りに行動しました。 20절에 보니까 얘 일어나서 아버지께로 돌아가니라. 20節、こうして彼は立ち上がって自分の父のもとに行った。 내가 예수 믿어야겠다. 다시 믿어야겠다. 예? 그렇게 말만 하고 또 전혀 또 예수 안 믿는 사람도 덜 ち 있어요. ゃんとイエス様信じないと、そう思うだけでいざ信じない人もたくさんいます。 내가 어디 터질 싸지 하면서도 잘못되는 길로 계속 어려움 당하는데도 교회는 또 안 와요 절대. もうたくさん問題が来て、教会生活してないからだと分かるんですが、それでも最後まで教会に来ない人もいます。 그것은 알면서도 행동 못하는 것은 그것은 좀 더 답답한 것입니다. 分かっているのにそれを行動に移せないというのはさらにもどかしいことです。 이 탕자는 알고 행동을 했다는 것입니다. この放蕩息子は心に決めてその通りに行いました。 하나님 기뻐하시는 건 그것입니다. 神様が喜ばれるのはこれです。 깨닫는 것이에요. 悟ることです。 돌아오는 것이에요. そして帰ってくることです。 다윗도 참 완벽한 사람이었지만은 큰 죄를 범했습니다. ダビデもそうでした。ダビデは完璧と言っていい人物ですが、一つだけ過ちがありました。 자기 부하의 부인을 취하고 그 부하를 죄를 감추기 위해서 죽였습니다. 自分の部下の妻を奪ってその罪を隠すために部下を殺してしまいました。 바세바를 취하고 그 남편을 죽였죠. バトシェバをめとってその夫を殺してしまいます。 그러고 나서
깨달았어요. けれども自分の罪を悟りました。 그게 잘못이었다는 것을. これが間違いであったと。 그래서 회개를 합니다. そして悔い改めます。 예, 하나님 그래서 시편 51편 17절 보면은 詩編51編17節を見ると、 하나님께서 구하시는 제사는 상한 심령이라. 神への生贄は砕かれた霊。 하나님이여 상하고 통하는 마음을 주께서 멸시하지 아니하시리. 砕かれた悔いた心、神よあなたはそれを蔑まれません。 또 4절 보면 내가 주께만 범죄하여 주의 목전에 악을 행하였사오니. また4節を見ると、私はあなたにただあなたに罪を犯し、あなたの御目に悪であることを行いました。 이렇게 깨달고 회개를 했어요. このように悟って悔い改めたわけです。 계속 그 나쁜 짓을 계속 하는 것이 아니었어요. そのまま悪いことをし続けたわけではありませんでし 참 た。 문제가 왔을 때 깨달은 거예요. 問題を通してダビデは悟ったわけです。 그래서 우리가 주님 앞에 잘못을 회개하는 거 참 축복된 일입니다. 同じく私たちが神様の前で過ちを悔い改めることができるのは大きな祝福です。 요한일서 1장 9절에 보면 만일 우리가 우리 죄를 자백하면 그는 미쁘시고 의로우사 우리 죄를 사하시며 우리를 모든 불의에서 깨끗하게 하실 것이요. 第一ヨハネ1章9節を見ると、もし私たちが自分の罪を言い表すなら、神は真実で正しい方ですから、その罪を許し、すべての悪から私たちを清めてくださいます。 인간은 다 잘못할 수 있어요. 人間は誰もが過ちをし得ることがあります。 계속 그 잘못된 길로 끝까지 가는 で 사람. もその過ちを最後まで続ける者 계속 もいます。 우상숭배하고 最後まで偶像崇拝し 계속 て、 타락하고 ずっと堕落し 끝까지 て、 타락하는 사람입니다. 最後まで堕落する人、 절대 돌아오려고 하지 않아요. 決して立ち返ろうとしない人、 그러면 결국은 구원받을 수 없는 それで 거죠. は結局は救われることもできません。 예, 요한계시록 22장에 보면은 黙示録22章を見てください。 예, 이렇게 말씀했어요. こう書いてあります。 13절 14절 보면 나는 알파 오메가요 처음과 마지막이요 13 시작과 節と 마침이라. 14節、私はアルファでありオメガである、最初であり最後である、初めであり終わりである。 자기 두루마기를 빠는 자들은 복이 있나니 自分の着物を洗って命の木の実を食べる権利を与えられ、 이는 그들의 생명나무에 나아가며 문들을 통하여 성에 들어갈 권세를 받으려 門 함이니로다. を通って都に入れるようになる者は幸いである。 그런데 그렇게 회개하지 않고 방향을 돌이지 않고 계속 점술가들 점치고 점하고 또 음행하는 자들과 살인하는 자들과 우상숭배자들과 거짓말을 좋아하면 이 거짓말은 잘못된 그 교리를 가르치는 거죠. 그다음에 그래도 지어내는 자들은 다 성밖에 있으리라. このように悔い改めて立ち返るのではなく、15節のように魔術を行い、不貧困をし、人殺しをし、偶像崇拝をし、好んで偽りを言う者、つまり間違ったことを教える者は命の門に入れず外に出されてしまいます。 우리가 계속 잘못된 생기를 가서는 문제가 오는 것이죠. 私たちが間違っていると分かっていても、その道を生き続けては問題が来るしかありませ 그래서 ん。 깨닫는 거예요. だから悟らないといけません。 내가 잘못된 길로 가는구나. 今自分は間違った道を進んでい 내가 る。 그래서 고통이 오는구나. だからこういう問題があるんだ。 그러나 하나님 내가 용서해 주세요. そしてそれを悔い改めると神様は許してくださ 주님 います。 기뻐했습니다. 神様はこれを喜ばれます。 그리고 새로운 은혜를 주세요. そして新しい恵みをくだ 근데 さいま 주님 す。 함께 있으면 되는 거예요. 主が共にいれば大丈夫です。 근데 여기 우리가 회개했다는 것을 강조하는 것이 아니라 더 중요한 것은 우리가 그런 마음을 가진 것보다도 더 중요한 것은 하나님 우리가 돌아오려고 할 때 더 기뻐하시는 거예요. そしてここで強調したいのは、悔い改めることだけではなくて、私たちが悔い改めるときに神様はものすごく喜ばれるということです。 오늘 20절에 보니까 今日の本文20節に戻ってください。 이에 일어나서 아버지께 돌아가니라. 彼は立ち返って、そして自分の父のもとに行った。 아직도 뭐 아버지한테 용서해 달라고 하지도 않았어요. まだお父さんに許してくださいとも言っていません。 내가 죄인입니다라고 말을 안 했어요. 私は罪人ですからとも言っていません。 그런데 아버지는 아직도 거리가 먼데 아버지가 그를 먼저 보고 그를 보고 측은히 여겨 달려가 목을 안고 입을 맞추니 ところがまだ家までは遠かったのに、父親は彼を見つけ、かわいそうに思い走り寄って彼を抱き口づけした。 그게 하나님이 먼저 우리를 사랑하는 거예요. 神様がまず私たちを愛してくださいました。 우리가 뭐 잘못했습니다. 용서해 주세요. 그 이전에 하나님은 우리를 더 사랑하세요. 私たちが悔い改めます、許してください、そういう前から先に神様がまず私たちを許してくださいました。 잘못대로 가겠다는 것을 깨달은 그 순간 하나님은 더 하신다니까. 自分が間違った道に行っていると分かった瞬間から主はもう待っておられます。 정말 매일매일 아버지는 아들이 돌아올 것을 믿고
또 그것을 믿고 기다리고 있었어요. 毎日父は息子が帰ってくることを信じてずっと家の門の外で待っていたわけです。 아들이 고통당하고 있는 것도 알고 있었어요. 息子が苦しんでいることも分かっていました。 그러니까 돌아올 것도 믿었어요. 帰ってくるだろうと信じていました。 그게 아버지의 마음이고 믿음이에요. これが父の心であり信仰です。 예, 참 아버지의 그 부모의 마음은 해낼 수가 없습니다. 親心は本当に計り知れないものです。 예, 오늘 어버이날이지만 거듭말이지만 부모의 마음은 우리보다 생각할 수가 없어요. 母の日ですけれども、本当に親心というのは計り知れないほど深いものです。 이, 보면은요, 부모가 돌아가셔도요, 그날 이게 다들 자식들이 밥을 먹더라고요. お葬式を見てみると、まず両親が亡くなった場合、親の亡くなった葬式では集まった子どもたちが特に気にせず飲み食いします。 벤토도 잘 먹고, ちゃんとお弁当も食べるし、 스시도 잘 먹고. お寿司もお腹いっぱい食べます。 근데요, 자식이 죽으면요, 부모는 식사를 안 해요. でも子供の葬式になると、子供の葬式でまず親は食べ物が喉を通りません。 식사를 못 해요. 全然食事をなさっていないのを見ました。 부모와 자식과의 큰 차이예요. これが親と子供の大きな違いです。 부모가 자녀는 부모는 자식이 뭐 돈을 많이 벌고 뭐 성공하고 그것도 중요하지만은 親はもちろん自分の子供がお金をたくさん儲けてまた成功することも重要ですが、 그것이 중요한 게 아니에요. それが大事なのではありません。 살아있는 것 자체가. まず生きていること自体が嬉しいです。 자기와 함께 관계가 잘 깨지지 않는 것이 중요해요. また自分と一緒に関係を持っていること、親子関係が壊れていないことを一番喜びます。 관계를 가장 중요합니다. この関係を一番重要視します。 그걸 하는 주님은 하나님은 우리와 관계를 원하십니다. 神様もそうで、私たちと深い関係を結ぶことを何よりも願っておられます。 그 돌아오는 아들을 기다리는 아버지. これが息子が帰ってくるのを待ち続ける父。 먼저 발견하고 달려가서 깨어난 아버지. まず見つけてかわいそうに思い抱きしめる父。 이게 굉장히 그 하나님의 마음을 잘 표현한 これ 내용이에요. は非常によく神様の心を表しています。 이것을 이 네덜란드의 유명한 화가 렘브란트가 이것을 화가로 그림으로 그렸어요. オランダの有名な画家であるレンブラントがこれを絵にしました。 우리 한번 화면으로 보겠습니다. 画面で見ていただきたいと思います。 빛의 마술사라고 하는 그 렘브란트가 光の魔術師と言われるレンブラントなんですけれど 그 も、 그림을 보면 빛을 비치는 곳에 포커스를 맞췄어요. これを見てみるとすごく光と闇がくっきり分かれていて、フォーカスが当たっているのが分かります。 여기 4명, 5명 정도 사람이 있는데 그 중에서 2명에게 빛이 강조됐어요. 人物は5人いるんですけれども、その中でもスポットライトが当たっているのは2人です。 그게 아버지와 아들이죠. それが父と息子です。 아들은 완전히 거지가 됐어요. 息子はもうボロボロの小じになっています。 네, 아버지가 지금 껴안고 있죠. その息子を今お父さんが抱きしめています。 근데 아버지가 얼마나 그 오래 기다렸던지 그 눈이 다 이렇게 멀었다 이렇게 말도 해요. もうどんなに長い間お父さんが待っていたのかというと、こう見てみると目が見えていないことが分かります。 그런데 아들만은 멀리서 봤다는 거죠. そういうふうにもう年を取って目が見えないのに遠くから来る息子のことが分かったわけです。 직감으로 알았다는 거죠. もう直感で分かったということです。 그렇게 부모의 마음은 아버지는 그렇게 아들을 사랑한다. それくらいにこの父は息子を愛している。 하나님은 그만큼 우리를 사랑한다. 同じように神様もこれほどまでに私たちを愛している。 그런 그 그림으로 표현했어요. これを絵で表現しています。 아주 유명한 그림입니다. 有名な絵です。 그래서 하나님이 20절에 보니까 하나님의 마음이에요. 20節を見るとこれが神様の心です。 아버지가 먼저 보고 まず先にお父さんの方が息子に気づいて 흔히 여기서 かわいそうに思い 달리가 목을 안고 입을 맞추니 走り寄って彼を抱き口づけした。 목을 맞추고 입을 맞췄다는 것은 먼저 입을 맞췄다는 말은 다 용서했다 이 말이에요. 抱きしめて口づけしたというのは全部許したということで 또 す。 기쁘다는 거예요. 嬉しいということです。 아버지가 먼저 그렇게 표현을 했어요. お父さんが先にそれを表現しました。 그랬더니 이제 아들이 이제 용서를 하는 것입니다. それで息子も後から自分の許しを求めます。 21절 아들이 이제 말하는 거예요. その後から息子が言いました。 아들이 이르되 아버지 내가 하늘과 아버지께 죄를 지었사오니 お父さん、私は天に対して罪を犯し、またあなたの前に罪を犯しました。 지금부터는 아버지의 아들이라 일컬음을 감당하지 もう 못하겠나이다. 私はあなたの子と呼ばれる資格はありません。 왜 하늘과 아버지라고 했냐면은 なんで天に対して、そして父に対してというんでしょうか。 사실 우리가 태어난 것이
내 것이 아니에요. 実際私たち自分というのは自分のものではありません。 내가 가지고 있다고 해서 내 것이 아니에요. 自分が持っているからといって自分のものなのでもありませ 내 ん。 몸이 내 것이 아니에요. 自分の体も自分のものではありま 내 せん。 재산이 내 것이 自分 아니에요. の財産、自分のものではありません。 근데 내 것인 양, 네, 내, 뭐? 내 몸인 양 마음대로 했다 이거죠. 自分のものであるように、自分の財産であるかのように好き勝手したということです。 하나님 것이죠. 全部は本当は神様のものです。 우리 몸은 하나님 것이에요. 私たちの体も神様のもので 우리 す。 모든 것이 하나님 것이에요. 私たちのすべては神様のもので 내가 す。 주인이 돼서 내 마음대로 내 몸이니까 내 것이라고 생각하고 마음대로 했다는 な 거죠. のに自分の体だと思って、持ち物だと思って、自分のものだと思って好き勝手しました。 또 부모의 것이죠. 本当は親のものでもあるでしょう。 부모로부터 상속받았기 だ 때문에 から父に対してというわけです。親から受け継いだもの。 먼저 하나님과 그다음에 아버지를 그렇게 だ 표현했습니다. からまず天に対して、つまり神様に対して、そして父に対してと書いてあります。 이 탕자가 잘 알았습니다. この宝刀息子はよく分かりました。 내 것인 줄 알았는데 아니군요. 全部自分のものだと思っていたのにそうじゃなかっ 내 た。 몸인 줄 알았더니 아니군요. 自分の体だと思っていたがそうじゃなかった。 하나님 것이요. すべて神様のものであり、 또 부모의 것이란 そして親のものである。 그걸 알았던 것이죠. それが分かったわけです。 그런데 이게 이렇게 엉망으로 살고 엉망으로 다 썼다 이거죠. なのにそれを自分のものかのようにめちゃくちゃに使い果たしてしまった。 예. 그러나 아버지는 어떻겠습니까? けれどもお父さんは何と答えますか？ 아들이 뭐라고 그래요? 나는 이제 아들이라고 부를 수도 없습니다. 息子はこう言いました。もう私はあなたの子と呼ばれる資格もありません。 아니, 품꾼으로 종으로 저를 여겨주세요. 私をただの雇い人だと思ってください。 그러나 아버지는 그렇지 않습니다. けれどもお父さんはそうではありませんでした。 21절에 보니까 아들은 가장 집에 좋은 옷을 내오라고 했습니다. 22節、急いで一番良い着物を持ってきなさい。 그 옷은 그 사람의 그 어떤 신분을 표시하는 것이고 어떤 명예를 표시하는 것입니다. 着物というのはその人の身分を表すものですし、名誉を表すものでもあります。 그래서 옷을 보면서 그 당시에는 구약 시대 때는 저 사람 신분이 높은 사람이구나를 알았습니다. その当時はどういう着物を着ているかで身分が高いのか低いのか分かるわけです。 그 집에서 가장 좋은 옷, そこで家で一番良い着物、 가장 신분이 높은 사람이 입는 옷, 一番身分の高いものとして 그걸 내오라고 해서 아들에게 입혀주셨어요. それを持ってきて着せました。 가장 거지인 아들을 가장 높이셨어요. もう小じきだった息子を一番高く上げるわけです。 그리고 자기가 끼고 있는 인장 그 소시대? 반지를 빼서 아들에게 自分のは 주셨습니다. めていた指輪を息子の手にはめさせました。 인장은 인감 도장이에요. この指輪というのは印鑑がついてい 자기 て印象にもなるもので 자기 す。 권리예요. つまり自分の権利です。 자기 권리를 다 준 거예요. 自分の権利を全部与えました。 그다음에 신발을 좋은 신발을 또 시켰어요. そして靴を、一番良い靴を履かせます。 노예 생활했기 때문에 신발도 없었어요. これまで息子は奴隷だったので靴を履いていませんでし 그 た。 당시에 노예는 신발을 신지 当 못했어요. 時奴隷は靴を履けなかったのです。 근데 정말 아버지의 아들로서 그래도 귀한 신분으로 신을 시켜줬습니다. 自分の息子として尊い身分を与えました。 그 정도가 아니라 또 가장 살찐 송아지를 잡았어요. それだけではなく肥えた子牛をほふります。 왜냐면 살찐 송아지는 귀한 손님이 올 때 잡기 위해 항상 준비해 놓은 肥え 것이 た子牛は本当に、大事なお客さんが来た時用にいつも取ってあります。 그런 그게 풍습이에요. それが風習です。 그 송아지를 잡았고 その子牛を息子のためにほふりなさい。 그래서 큰 잔치를 벌였습니다. そして大きな祝宴を開こうではないか。 아버지는 너무 기쁜 거예요. もうお父さんは嬉しくてたまらないわけです。 죽었다고 생각하는 아들이 돌아왔기 때문에 今まで死んだと思っていた息子が帰ってきた。 집 나간 자기와 관계 끊어진 아들이 돌아왔기 때문에 家を出た、もう関係は断ち切られてしまったと思った息子が帰ってきた。 그 아들이 돈을 다 썼는지 그것도 관심이 없어요. だからその息子が財産を使い果たしていようがどうだろうがもう関係ありません。 다시 아버지와 자녀의 관계가 회복됐다는 것이 기쁜 것이죠. もう一度親子の関係が回復できたことだけでもう嬉しいわけです。 예, 그래서 잔치를 베푼 것입니다. それで祝宴を開きました。 이게 여기에서 보면 잔치 얘기가 세 군데 나옵니다. ここを見てみると祝宴という言葉が3回出てきます。 15장에는 예화가 3번 있어요. 15章は、例えが3つ書いてあって 100마리에 있는 양이 있는 어떤 사람이 양을 한 마리 잃어버렸습니다. 最初を見てみると100匹羊を持っている者がいるんですがそのうちの1匹をなくしてしまいまし 한 た。 마리를 찾았어요. そしてその最後の1匹を何とか見つけた。 그래서 어깨에 메고 돌아와서 잔치를 벌이는 거예요. それを担いで帰ってきて友人たちと祝宴を開くわけです。 한 마리를 찾아서 この1匹の羊を見つけたから 99마리가 있는데도 한 마리 찾은 걸 그게 기뻐하는 거예요. もう他に99匹も羊があるのにその1匹を見つけたことが嬉しくてたまらないわけです。
그래서 잔치를 벌였다고 それ 했습니다. で友達と近所の人を呼び集めて祝宴をしたと。 그런데 그 이유는 뭐냐면은 なぜでしょうか。 그 7절에 15장 7절에 보면 내가 너에게 이르노니 이와 같이 주인 한 사람이 회개하면 하늘에서는 회개할 것 없는 의인 99으로 말미암아 기뻐하는 것보다 더 하니라. 7節を見ると、あなた方に言いますが、それと同じように一人の罪人が悔い改めるなら、悔い改める必要のない99人の正しい人に勝る喜びが天にあるのです。 그러니까 한 사람 구원받는 것을 하나님께 그렇게 기뻐하시는 거예요. 一人が救われること、悔い改めることを神様はこんなにも喜んでいる。 예, 그게 아버지의 마음이에요. これが父の心です。 또 드라크마를 10개가 있었는데 そして10枚の銀貨を持っていたんですが、 하나를 잃어버렸어요. そのうちの1枚をなくしてしまいました。 약혼할 때 남자가 여자한테 선물하는 것이 10드라크마라고 합니다. これはどういうことかというと、婚約をするときに男性の方から女性に10枚の銀貨を送る習わしがありました。 근데 하나를 잃어버렸어요. そのうちの1枚をなくしてしまったわけです。 이게 돈보다도 더 귀한 것이죠. ただのお金という価値ではなく、贈り物という大事な価値があります。 그래서 그걸 찾았어요. だけどその1枚を必死に探して見つけました。 얼마나 기뻤겠어요. どんなに嬉しいでしょう 근데 か。 자기 여자친구들 다 불러다가 또 잔치를 해요. それで近所の女友達を呼び集めて祝宴をするわけです。 또 여기서 10절에 보니까 그 내용을 하면서 내가 너에게 이르노니 이와 같이 한 주인 한 사람이 회개하면 하나님의 사라자들 앞에 기쁨이 되니라. 10節にまた書いてあります。あなた方に言いますが、それと同じように一人の罪人が悔い改めるなら、神の御使いたちに喜びが湧き起こるのです。 네. 그래 하나님은 아버지의 마음이다. これが神様は父の心を持っている。 우리가 구원받을 때 그렇게 기뻐해요. 私たちが救われるとき、こんなに喜んでください 네, ま 우리 した。 가족 중에 한 사람이 구원받을 때 그렇게 기뻐해요. 私たちの家族の一人が救われるとき、このように喜ばれます。 맞아 주변 사람이 구원받을 때 이렇게 기뻐하시는 거예요. 皆さんの周りの人が救われるとき、このように喜ばれます。 그것을 이 누가복음 15장을 통해서 우리에게 알려줍니다. これをルカの15章を通して私たちに教えてくださっています。 하나님은 우리 기쁨을 뭘로 기뻐하시는가? 神様は何をもって喜ばれるのか。 구원 하나님 택한 백성이 구원받을 때 가장 기뻐하세요. 神様の選んだ民が救われるときに何よりも喜ばれます。 우리가 전도를 하는 기분이 여기에 있는 거예요. 私たちがなぜ伝道するのか、ここにあるわけです。 하나님 가장 기뻐하는 것처럼 나도 누가 구원받는 거 가장 기쁘면 기는 기쁨으로 기쁨이 넘친다면 전도는 되어지게 돼 있어요. 私たちも伝道をするとき、神様が一人の魂の救いを喜ばれる、その心を持って私たちも喜びを持って伝道するなら、伝道できるしかないでしょう。 전도가 부담이 되지 말고 정말 기쁨이 되기를 주의 伝道が 축원합니다. プレッシャーではなく、喜びになることを願い 내가 ます。 구원받은 것 그게 얼마나 기쁜지 아세요? 自分が救われたことがどんなに喜ばしいことか分かってください。 하나님 너무 기쁜 거예요. 神様は非常に喜ばれました。 내가 정말 주님 앞에 살면서 잘못되게 살다가 주님 내가 잘못했습니다. 맞아. 이제 주님의 뜻대로 살겠습니다. 私たちが主の思いのままに生きてこらえなかったんですが、悔い改めて主の前に立ち返って、私があなたの御心通りに生きます。 우리가 돌아오는 걸 기뻐하세요. このように立ち返ることを主は喜んでおられます。 또 우리는 하나님의 자녀가 되었기 때문에 また私たちはすでに神様の子供ですから、 하나님의 성품대로 神様の似姿になっていき 예수님의 ます。 성품대로 神様の品性に似ていきます。 사랑의 성품을 갖기를 원해요. 愛の品性を持つことを主は願っています。 우리는 하나님 자녀인데도 뭐 이게 이 하나님의 사랑, 이 사랑이 우리에게 회복되기를 하나님 원했어요. 神様の子供としてこの神様の愛を回復することを主は願っています。 정말 사람을 용서하고 人を許し、 자녀들을 용서하고 子供たちを許し、 정말 돈이 문제가 아니라 お金が問題ではなくて、 관계가 더 중요합니다. もっと関係が大事です。 우리가 왜 서로 사이가 안 좋아집니까? なぜ仲が悪くなってしまうと、 이해관계가 들려서 그래요. なぜ仲が悪くなるのか、疎遠になるのか理解できないか 내가 ら 손해 です 봐서 그런 거예요. 自分が損をしているからです。 그러니까 화가 나는 거예요. だから怒って、 그러나 그 돈이 중요한 것이 아니라 이 일이 중요한 것이 아니라 먼저 관계가 중요합니다. けれどもそのお金や仕事が問題などではなく、関係を持つことが大事です。 그것을 우리가 먼저 생각하면은 성공해요. それをまず考えれば答えられるでしょう。 사람을 하는 사람을 알기는 쉽지 않습니다. 一人の人を知ることは簡単なことではありません。 근데 끊기는 쉬워요. でもその関係を壊してしまうことは簡単です。 왜 뭔 때문에 이해관계 때문에 끊어지는 거예요. 理解できないからすぐ関係は壊れてしまう。 우리가 정말 하나님의 마음, 우리는 그런 인격을 가지고
이해하고 용서할 수 있도록 하기를 주님을 このよう 축원합니다. に神様に愛された私たちは同じように人を愛し理解する皆さんになることを願います。 자식 부모와는 왜 사이가 나빠집니까? なぜ親子関係が壊れるんでしょうか。 거기도 이해관계가 있어서 그래요. 利害関係が絡んでくるからです。 이해관계를 떠나면 아버지의 마음. この利害を超えた父の心、 가정의 달에 가족들 중에서도 이해관계가 떠나는 관계를 더 중요하기를 주님을 家庭の 축원합니다. 月を迎えて利害関係を超えた親子の関係を結ぶ答えがあることを願います。 그 그리스도의 내 은혜가 여러분 마음에 충만하기를 바랍니다. どうすればいいのか。このキリストの愛が皆さんの心にあふれることを願います。 나는 예수를 이제 여러분들 예수만이 답이라는 것을 우리 성도들은 많이 잘 알고 있어요. 生徒の皆さんはもうイエスだけが答えだということは十分分かってい 그러나 ます。 그게 공식으로 아는 것보다는 けれどもただの知識として何か公式のように知っているの 이제는 ではなく 인격적으로 て、 주님을 체험해야 해요. これからは人格的にイエス様を体験しないといけませ 성경 ん。 66권은 그리스도다. 聖書66巻はキリストのことだ。 공식으로만 알지 ただの 말고 公式として知るのではなくて、 그 주인이 내 안에 살아계셨어. この主人が私の中に生きていて、 나를 정말 사랑하고 本当に私を愛していて、 나를 용서하고 私を許してくださり、 나를 용서하는 그 한없는 용서를 주시는 거예요. 限りなく私を愛してくださる。 이 당자 같은 나를 용서해 주는 거예요. 放蕩息子のような私を許してくださる。 정말 용서하는 거예요. 本当に許してくださる。 조건 없이 何の条件もなく、 그런 은혜가 있다면은 우리도 다른 사람 가족과의 관계 그렇게 될 줄 このよう 믿습니다. な恵みが分かれば、私たちも家族関係においてこのような関係を結ぶことができると信じます。 아멘. 또 예수님은 우리 안에 살아계셔서 우리를 자꾸 예수님 형상으로 거룩하게 만듭니다. またイエス様は私たちの中に生きとられて、私たちを神の形に似せていきます。 이게 탕자가 나가서 예수님이 없으니까 하나님 없으니까 아버지 없으니까 경 허무해지는 거죠. 放蕩息子はなぜこうなってしまったんでしょうか。父の元を去って虚しくなったからです。 타락해야 결국은 어마어마한 불행이 와요. 堕落しないと満たされない。でも結局は大きな災いが待っています。 사람들은 그게 즐거움이라고 생각하는데 결국은 불행이 옵니다. 人々はそれが楽しみだと思っていますが、待っているのは破滅です。 그래서 오늘날 일본 세계가 얼마만큼 타락합니까? 今日日本も世界もどんなに堕落しているでしょうか。 그 쾌락이 즐거움이라고 생각해요. その快楽が人生の楽しみだと思っています。 큰 불행이죠. 不幸です。 우리는 그런 타락에서 하나님의 형품으로 거룩하기 전은 けれども私たちはもうそのような快楽は関係ありません。神の姿になって清められていく。 점점 그리스도를 인격적으로 알다 보면은 그리스도처럼 정말 한 사람 구원받는 것이 그렇게 기뻐하고 キリストをどんどん似ていくと、一人が救われることを主と同じように喜ぶことができます。 또 정말 용서가 되어지는 거고 また許すことができます。 내가 점점 그리스도 형상처럼 거룩하게 되어지는 것입니다. 自分がキリストの似姿として清められていくことができます。 그게 하나님 가장 기뻐하는 일이에요. これが神様の一番喜ぶことです。 그래서 무엇보다 이번 주제 말씀은 하나님의 사랑. 今週のテーマは神様の愛。 정말 그 하나님의 사랑이 지식이 되지 않고 우리 것이 되기를 주님 神様の 축원합니다. 愛をただの知識としてではなく、本当に自分のものにすることを願い 바울은 ます。 그 자기가 그 하나님의 사랑이 지식이 아니라 자기 것이었어요. パウロにとっては神様の愛が知識ではなく完全に自分のものでし 그래서 た。 로마서 8장 35절에는 이렇게 말합니다. だからローマ書8章35節でこう言っています。 누가 우리를 그리스도의 사랑에서 끊으리요? 私たちをキリストの愛から引き離すのは誰ですか。 환난이나 공고나 박해나 기근이나 적신이나 위험이나 칼이라. 患難ですか、苦しみですか、迫害ですか、飢えですか、裸ですか、危険ですか、剣ですか。 어떤 것으로 해도 그리스도의 사랑을 끊을 수 없다고 その 그랬어요. 何者でも私たちをキリストの愛から引き離すことはありません。 그리스도는 하나님의 사랑이 자기 것이 되었어요. キリストの愛を完全に自分のものにしていました。 또 38절에 보면은 そして38節、 내가 확신하노니 私はこう確信しています。 사망이나 생명이나 천사들이나 死も命も御使いも 권세자들이나 権威あるものも 현재일이나 장래일이나 今あるものも後に来るものも 능력이나 力あるものも 높음이나 기쁨이나 高さも深さも 다른 어떤 その 피조물이라도 他のどんな被造物も 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 끊을 수 없으리라. 私たちの主キリストイエスにある神の愛から私たちを引き離すことはできません。 정말 하나님은 우리를 정말 사랑합니다. こんなに神様は私たちを愛しておられる。 예수님 진짜 우리를 너무너무 정말 실질적으로 용서하고 사랑합니다. イエス様は本当に私たちを愛して許してくださってい 다 ます。 준비해놨어요. 全部準備しました。 함께 하시고 共にいること、 우리의 기도를 정말 들어주시고 私たちの祈りに応えること、 우리가 병마에서 이 사단에서 승리하게 하시고 私たちを病から問題からサタンから勝利するようにすること、 아무리 큰 병마가 있어도 아무리 큰 문제 있어도 반드시 승리하게 ど 하십니다. んなに大きな病問題があっても必ず勝利できるようにしてくださることも、 정말 천사가 우리를 지켜주시고 御使いが私たちを守り、 그런 사랑을 주셔야 돼요. このように愛して
してくださって 우리 いま 이미 す。 천국에 이름을 기록해놓고 私たちの名前はすでに天国に記録されています。 정말 하나님의 사랑이 정말 알도록 本当にこの神様の愛が分かるように、 그래서 정말 이 사랑이 이걸 다른 사람들도 구원받게 하도록 そしてこの愛を他の人に伝えて共に救われるように、 뭐 구원받은 다른 사람들이 가족들이 구원받는 것이 꼭 정말 하나님이 기뻐하는 것처럼 내 우리도 기쁨을 하나님을 갖기를 원합니다. 家族が自分の周りのものが救われることを神様が喜ぶように、私たちも喜ぶことを願い 그 ます。 형은 어떠냐면 동생이 돌아오는 게 싫은 거예요. けれどもこの兄の長男の方は次男が帰ってきたことを喜びませんでした。 동생이라고도 않고 아버지 아들이라고 이렇게 말합니다. もう自分の弟だとも言わないで父の息子というふう言い方をしてい 나는 ます。 한 번도 나쁜 짓 안 했습니다. 自分は何も悪いことしないでお 나는 父さ 아버지 んの 말 と 잘 ころにいまし 들었어요. た。私はずっとお父さんの言うことを聞いてき 그런데 まし 나는 た。 아무것도 안 줬지 そん 않습니까? な私には何もしてくれないのに、 그게 착각하는 거예요. これは勘違いです。 함께 있는 것이 얼마나 행복한 것이. 共にいること自体が幸せなわけ 또 です。 아버지는 내 것이 다 네 것이라고 그래요. だからお父さんは私のものは全部あなたのものですと 우리가 言いまし 하나님과 함께 た。 사는 일찍 예수 믿는 건 참 복이에요. 私たちが早くから神様を信じてイエス様を信じたこと、 나쁜 本当に祝福です。 나쁜 짓 아는 것도 참 복이에요. もう散々悪いことをしてから帰ってきたのではなかったことが幸せなことで 근데 す。 그 복으로 생각하지 않고 なのにそれを祝福だと思わないで、 어떤 의무로 어떤 면에서 뭐 나만 이렇게 손해 봤다 이런 생각을 하는 거죠. 何かの義務のように、あるいは自分だけ損したとそう思ってしまうわけです。 정말 잘못된 사람이 어떤 나쁜 일을 많이 하다가 그래도 예수 믿는 걸 그걸 좋아하지 않아요. 悪いことをしてからそれから帰ってくるもいいんですが、それが良いことではありません。 나는 잘못한 일 한 번도 없는데 별로 나를 기뻐하지 않는 것 같고 나를 별로 나를 받아주지 나를 참 하나님은 좋아하지 않고 죄만 짓던 사람을 좋아하는 거야. 이렇게 또 착각하는 거예요. 自分はちゃんとやってきたのに、そういう私のことはあまり神様は考えないで、なんか散々悪いことして帰ってきた人ばかり神様が祝福して愛しているんじゃないか、そう思うのは間違いで 근데 す。 그런 생각은 모태신앙 태어나서부터 예수 잘 믿고 있는 사람들이 그런 생각을 가는 사람들이 よく 있어요. クリスチャンホームの人、母体信仰の方がこう考えがちで 나는 す。 한 번도 잘못한 것 없고 自分は一度も悪いことしなくて、 왜 저런 사람은 자꾸 나쁜 일 많이 なの 했는데 にあの人はああいう悪いことをしてから帰 나보다 って 도 きた 예수 の 늦게 に、 믿었는데 私からイエス様を信じたのは後なのに、 왜 나보다 도 결혼도 더 な 잘하고 んで私より伝道できて、 결혼도 잘하고 結婚もいい結婚 또 をして、 돈도 많이 버는지 なんでもっとお金を稼いでいるのか、 그런 사람들이 이제 모태신앙자예요. よくクリスチャンホームの人がそう考えるかもしれない。 하나님은요 또 정말 하나님 마음을 알기를 바랍니다. 神様の心を知ることを願います。 하나들도 정말 사랑해요. 本当にそのような者たちも主は愛しておられま 하나님도 す。 정말 사랑합니다. 本当に愛しています。 아멘. 정말 그 오래 일찍 예수 믿는 것이 얼마나 복입니까? 早くからイエス様を信じたことがどれほどの祝福でしょうか。 또 저는 새롭게 믿는 사람 보면 너무 기뻐해요. また新しく信じた方はさらにもっと感謝しないといけません。 내 성도가 잘 되는 걸 보면 더 기뻐해요. また周りの生徒がうまくいくことを見て喜ばないといけま 왜냐하면 せん。 하나님이 다 받았기 때문에. なぜなら全部神様が受け止めたからです。 정말 받았기 때문에 그래요. 主が受け入れたからです。 그리스도로 정말 다는 다 받았기 때문에. 私たちもキリストで全部をもらったからです。 그런 은혜가 있기를 주님을 そのよ 축원합니다. うな恵みが皆さんにあることを願います。 할렐루야. 부모 정말 가족이 정말 그런 은혜가 있기 때문에 가정은 다 천국이 됩니다. このような恵みがあれば家庭はすべて天国になるでしょう。 교회는 천국이 돼요. 教会は天国になりま 그 す。 교회는 정말 천국이에요. 教会は天国そのものです。 우리가 그런 교회가 되어야 하나님이 더 많은 사람들이 또 구원받을 사람들을 보내주십니다. 私たちがそのような教会になるとき、神様はさらに救われるべきものを与えてくださいます。 여러분 가정이 정말 그렇게 그리스도의 사랑으로 하나님 사랑이 되어지면 부모가 되면은 자녀가 될 수밖에 없어요. 皆さんの家庭がまたご両親が神様の愛、キリストの愛で満たされていれば、子供たちは帰ってくるしかありま 막 せん。 매로만 때린다고 해서 자녀가 잘 되는 게 아니에요. 無知で懲らしめることだけで子供がうまくいくのではありませ 자녀를 ん。 정말 사랑하면은 子供を本当に愛すると 그걸 き、 자녀들이 알면은 それを子供が気づいたとき、 집 나가면 돌아와요. 그래도 家出していても帰ってきます。 어디 가도 집만큼 좋은 데가 없는 줄 どこ 알아요. に行っても家ほど素晴らしい場所はないということがわかります。 어디에도 부모만큼 좋은 곳이 없다는 걸 ど 압니다. こに行っても親ほど素晴らしい人はいないとわかります。 그게 올바른 교육 방법입니다. これが正しい教育方法でしょ 또 う。 교회도 마찬가지예요. 教会もそうです。 교회가 우리가 성도들이 정말 새 가족들을 사랑하고 教会の生徒方が新しい生徒を愛して、 용서하고 이해해주면 許して理解すると、 절간 갈 수가 없어요. お寺に行けるはずがありません。 교회 떠났다 다시 돌아오게 되죠. 教会を去っても帰ってくるでしょう。 왜 택한 백성이기 때문에 選ばれたためだからです。 우리가 정말 교회만큼은
천국이 돼야 합니다. 教会ばかりは天国にならないといけません。 그리스도의 마음, 하나님의 마음이 넘치길 바랍니다. 皆さんにキリストの愛、神様の愛があふれることを願い 정말 ます。 그걸 체험하고 시식이 되지 말고 맞아요. 저와 여러분이 지분과- 정말 그리스도의 그 사실이 인격적으로 누려지기를 주님을 神様の 축원합니다. 愛を知識として知るのではなくて、実質的に人格的に体験して味わうことを願います。 정말 이 관계를 정말 하나님 관계, 예수님과 관계를 정말 인격적으로 맺을 수 있도록 기도하시길 神様 바랍니다. とイエス様と本当に人格的な深い関係を結ぶことを願います。 이번 주간에 그를 위해서 기도하면서 가정이 정말 이 교회가 더욱 하나님의 사랑으로 넘치기를 주님을 축원합니다. 今週それを祈りながら家庭がまた教会がますます神様の愛であふれることを願います。 구원받을 사람들이 마음 트기를 바랍니다. そして救われる対象者が心を開くことができるように 아멘. 우리가 정말 일본 전국에 우리가 많은 신학교를 세워서 일꾼들을 키워야 합니다. 日本神学校に、日本全体に神学校を建てて働き人を立てないといけません。 왜냐면 이 먼저 이 일꾼이 있으면 목사님이 되어지면은 교회는 되어지게 돼 있어요. まず働き人が立つと牧師が立つと教会はなされるようになるからです。 성도가 많이 생기면은 신학교 세우는 것이 아니라 먼저 목사님이 생기면은 성도가 다 하나님 보내주시는 거예요. 生徒ができたら生徒が増えたら神学校ができるではなく、まず牧師がいてこそ生徒も与えられます。 저도 빈손 들고 일본에 왔어요. 私も何もない場所に来ました。 목사가 오니까 성도들이 하나님 け 세워주시는 れ 거예요. ども私という牧師がいたので神様が生徒方を出会わせてくだ 그래서 さったわけ 일본의 です。 곳곳에 신학교들이 세워졌으면은 다 도시마다 성도들이 일어나게 될 줄 同じく 믿습니다. 日本各地で神学校が建てられるとき、生徒たちが立ち上がると信じていま 또 す。 가정도 마찬가지예요. 家庭も同じです。 자녀가 먼저가 아니에요. まず子供からではありません。 부모가 그런 은혜, 사랑의 사람이 되면 자녀는 잘 되게 돼 ま 있어요. ず親がこのような愛の恵みの人になると子供もなるようになります。 왜 자녀가 이렇게 안 될까? なぜ自分の子供はなぜこうならないのか、 잘 되게 돼 있어요. なるようになっています。 아멘. 이런 탕자도 돌아오게 돼 있어요. このような宝刀息子も帰ってくるようになっていま 문제는 す。 우리가 받아들일 수 있는 자세, あとはそれを受け入れる私たちの姿 용서할 수 勢 있는 です。 믿음이에요. 許せる信仰です。 그 믿음으로 승리하기를 바랍니다. その信仰で勝利することを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 우리가 정말 하나님이 아버지의 마음, 하나님의 마음을 우리가 배우게 하여 주시고 父の心である神様の愛を私たちが分かるようにしてくださいました。 지식이 아니라 사실적으로 예수님 우리와 인격적이 되게 하여 주셔서 知識ではなく人格的に実質的にキリストの愛を知ることができるように、 주님의 성품이 되어지게 하시고 キリストの品性を習うように、 정말 죄인들이 구원받을 때 정말 하나님 전도가 되어질 하나님 구원받을 때 기쁨이 되게 하시고 そして罪人が救われ主のもとに立ち返るとき私たちの喜びがあふれますように、 용서가 되어지게 하시고 許すことができますよう 하나님 に、 우리에게도 점점 거룩하게 하여 私た 주옵소서. ち自身もますます清められるようにしてください。 하나님 정말 모든 연약한 부분들을 깨끗하게 치유시켜 주시고 私たちの弱さをきれいに許してください。 질병을 짊어지신 우리 주님께서 病を背負った主が 측직 맞음으로써 우리 질병을 짊어지신 우리 鞭打 주님께서 たれることで私たちの病を代わりに背負った主が 질병을 책임져 주시고 고쳐 すべ 주시고 ての病の責任を負い癒してください。 깨끗하게 치유시켜 주시고 きれいに解決してください。 병마와 모든 악한 영들을 결박시켜 す 주옵소서. べての汚れた霊を逐いてください。 우리의 죄를 다 용서하신 주님, 私たちの罪を許してくださった主よ、 당신의 무한한 사랑을 あ 믿습니다. なたの限りない愛を信じます。 우리가 당신께 향할 수 있도록 은혜 私た 주시옵소서. ちが主に向かうことができるように恵みをください。 인격적으로 깊은 교제가 되게 없어서 人格的に深い交わりができますように、 자녀들이 돌아오게 하여 주시고 子供たちが帰ってくるように、 가정이 천국이 되게 하여 家 주시고 庭が天国になるように、 교회가 천국이 되게 하여 教 주옵소서. 会が天国になるようにしてください。 일본 전도운동이 일어나게 없어서 日本で伝道運動が起こりますよう 하나님이 に、 곳곳에 신학교가 세워지게 各 없어서 地に進学校が建てられますように、 일본을 구원시켜 주옵소서. 日本を救ってください。 감사하고 예수님의 이름으로 기도드렸습니다. イエス様のお名前で感謝しながらお祈りします。